నా ఫోన్ వచ్చి 12,000 మీ అమ్మాయి మీద మాట్లాడుతున్నాను. ఇదొకే అనిపిస్తే నేను తినాలి. దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నాడు. అట్లా దేవుడికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు. నా ఫోన్ తీసుకెళ్ళి నా ఫోన్ తీసుకొని నువ్వు ఎవరిదే కాల్ చెప్పి కలిపో. ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటాను. ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వదు ఇస్తావా ఇవ్వా చెప్పు తీసుకుంటానంటే ఈ వాళ్ళు మాట్లాడు. లేదు అసలు ఏంటండి ఈసారి పట్టుకోండి అమ్మాయి నచ్చండిగా.